กัน เกื้อกูลซึ่งกันและกัน เห็นบ่ โยมพ่อโยมแม่น่ะ มีความยินดีปรีดาที่ได้เห็น เห็นบ่ แค่ได้เห็น มันก็ชื่นจิตชื่นใจ มีความเอิบอิ่มในจิตในใจ นี่คือการแสดงธรรมที่ดีที่สุดเลยเด้ ที่ของการประพฤติปฏิบัติ เพราะว่าภาษาธรรมกับภาษาจิตมันก็ภาษาเดียวกัน มันสื่อถึงกันโดยธรรมอารมณ์ เห็นบ่ โยมพ่อโยมแม่เนี่ยมีความยินดีในตัวเรา นี่แหละก็คือธรรมแท้ ธรรมแท้มันที่เกิดมาจากการประพฤติปฏิบัติของหลวงตาเพิ่น ถึงเราจะเว้าบ่เก่งเนาะ เราเว้าบ่เก่ง แต่การประพฤติปฏิบัติเราเฮ็ดให้เห็น เราเฮ็ดให้ศรัทธาญาติโยมเห็น เห็นว่าอยู่ไกลปานใดก็นำมา เห็นบ่ อยู่ฮอดตะคร้อ อยู่ฮอดไปภูกระแต คนก็ติด ไปตะคร้อคนก็ติด ติดย้อนหยังน่ะ ย้อนคุณธรรมเรานี่แหละ เนี่ย นี่แหละคือการที่แสดงธรรมที่ดีที่สุดขององค์หลวงตาเพิ่น นี่แหละ มื้อนี้ถือว่าเราเป็นผู้อาจหาญ เป็นผู้ชนะ ชนะในจิตในใจเรา เนี่ย คุณธรรมตัวนี้แหละ ที่เป็นเครื่องที่จะไปฆ่ากิเลส คันบ่ชนะจิตชนะใจ มันจะไปฆ่ากิเลสได้จั่งใด แม่นบ่ มันก็ต้องชนะจิตชนะใจเจ้าของ คันเราฮู้ว่าเราบ่สู้ ฮู้ว่าเราสั่นปานใด เรายังบืนใส่ แม่นบ่ นี่คุณธรรมนี่นี่ ตัวนี้แหละที่จะนำพาเราไปสู่สิ่งที่เรามุ่งหวังได้ เนี่ย เราต้องมองให้เห็นธรรมแท้เด้ ธรรมที่มันเกิดมาจากภายใน เราเอาของพวกนี้แหละไปฝึกหัดให้มันเกิดขึ้นมาในจิตในใจเจ้าของ ที่องค์หลวงตาเราแสดงให้เห็นมื้อเนี่ย นี่แหละ เราต้องมองให้เห็นเนื้อแท้มัน มองให้เห็นเนื้อแท้ เรียกว่าอนุโมทนากับหลวงตาเสิร์ชนะ ผู้อาจหาญอีหลี อาตมาก็ยังยอมรับความอาจหาญของเรา ในการชนะจิตชนะใจ ต่อไปคุณธรรมตัวนี้แหละจะนำพาเราไปสู่สิ่งที่เรามุ่งหวัง ที่จะนำพาเราออกจากทุกข์ได้ อนุโมทนาสาธุนำองค์หลวงตา สาธุนำกันนะโยมแม่ สาธุ พากันพักผ่อนอยู่ไสล่ะคุณแม่ โยมแม่ คันบ่นั่นก็ไปข้างล่างนั่นแหละ ก็เบิ่ง ก็ดีแล้วล่ะ พากันประพฤติปฏิบัติเอา ตั้งใจเอาเด้ มาไกลๆ ทิ้งบ้านทิ้งเรือนมา ก็ถือว่าเป็นผู้สำเร็จแล้วเด้ สำเร็จในขั้นต้นแล้ว เก่งอยู่ เพราะว่าธรรมมันก็มีอยู่แล้วล่ะ เฮาก็ต้องมาทำเอาสิ่งที่มันมีอยู่แล้ว คำว่าบุญ บุญ บุญเนี่ย บุญมันก็มีอยู่แล้ว แต่ว่าเฮาอยากได้ เฮาก็ต้องทำเอา เพราะว่าบุญมันมีของมันอยู่แล้ว บุญก็คือบุญน่ะเนาะ แต่ว่าเฮาอยากได้บุญ เฮาก็ต้องมาสร้างบุญจากเฮานี่แหละ บ่แม่นว่าเฮาสิ โอ้ บุญ คำว่าบุญเนี่ย บุญหรือบาปเนี่ย มันก็อยู่การกระทำของเฮา มันบ่ได้อยู่ที่ว่าตัวหนังสือนะ ให้เฮาตั้งใจทำเอา ผู้อื่นเฮ็ดให้บ่ได้ดอก มีแต่เฮาน่ะมีความตั้งใจ สู้กับมัน เอาความตั้งใจของเฮา ความเด็ดเดี่ยวของเฮา ตั้งสัจจะไว้จั่งใดก็สู้มันไป นั่งก็ให้มันเห็นทุกข์นั่นแหละ มันบ่เห็นหยังดอก เห็นแต่ทุกข์ ทุกข์ที่เกิดแล้วทุกข์ก็ดับไป นั่นแหละ ผู้ใดสู้ได้ พยายามฝืนมัน สู้ไปเรื่อยๆ เอาจิตใจข่มมันสู้ไป เพราะว่าส่วนมากอะ นั่งกับหมู่หลายๆ มันจะสู้กับความทุกข์ แต่คุณแม่ จั่งนั่งกับหลวงพ่อสงบจั่งซี้ แต่เพิ่นก็ให้มื้อชั่วโมง สู้กับความทุกข์ กับพวกยุง พวกเวทนาในกายเฮาเนี่ย เพิ่นสิฝึก อาศัยว่าฝึกลูกศิษย์ ในช่วงแลง ลาวก็เทศน์สู่ฟัง ยุงกัดก็อย่ามันแหล้ว มันอยากกัด แต่ว่าเฮาก็ต้องอดทนเอา เอาอีหลี บ่ได้เว้าเล่น ตอนทีแรกมันก็มีความสะเทือนอยู่ดอก เพราะว่ามันก็ขึ้นอยู่กับเฮานี่แหละ คือว่าพวกเนี่ยมันกัดเฮาปึ๊บ เฮาก็มีความรู้สึกว่าเจ็บอยู่ดอก แต่ว่าเวทนา จิต มันก็ต้องแยกจากของพวกนี้ออก ใหม่ๆ มันก็สะดุ้งอยู่ แต่ว่าเฮาก็พยายามอดทนเอา แค่เฮาบ่ให้กายกับจิตเฮาไปอันนี้กัน สังเกตเวลาเฮาปวดน่ะ มันจะเอา จิตเฮามันจะเด้นปึ๊บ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  มาหาพวกนี้ จริงๆ แล้วเฮาก็ต้องแยกมันออกจากกัน แค่มันปวด เฮาให้ฮู้ว่าปวดซื่อๆ คนภาวนาบ่เห็นหยังดอก เห็นแต่ความทุกข์กับความคิด บ่มีคิดกับมีทุกข์นั่งทับเจ้าของโดน ทนจนกว่ามันจะทนบ่ได้ สู้เอาเด้ ยิ่งมาเข้าป่าจั่งซี้ก็ต้องสู้เอา มันบ่มีหยังดอก มีแต่ความคิด ความคิดล่ะมันเฮ็ดให้เจ้าของย้าน เจ้าของกลัวอยู่ จั่งหลวงพ่อนี่นะ ที่หมู่ โอ้ย หลวงปู่เสริฐ เจ้าก็ขึ้นเทศน์ สิถอยดูอยู่เด้ สิถอย สิบ่ขึ้นจักเทื่อละ ก็มาคิดว่า โอ้ย คันเฮาถอยนี่ เฮาก็ต้องนึกถึงครูบาอาจารย์ คันเฮาถอยมื้อใดนี่ เฮาก็สิเบิดคือกันแหละ เบิดหยัง สิ่งที่ครูบาอาจารย์เคยสอนเฮามาน่ะ มันบ่ได้ดังที่เพิ่นตั้งใจไว้ เพิ่นฝึกฝนเฮาเพื่อจะเฮาสู้ ถึงจะเว้าน้อยเว้าหลาย เอาความตั้งใจของเฮาสู้เอา เนี่ย ก็คือลูกเฮาล่ะโยมแม่ เฮาฝึกมา เอาอีหล่าเต้น เต้น เต้น เพื่อจะไปประกวดเทิงเวที คันลูกเฮา เฮาปล่อยมันขึ้นเทิงเวทีแล้ว มันบ่เต้นคือจั่งเฮาสอนมันไป พ่อแม่จะคิดว่าจั่งใดล่ะ อ้าว เนี่ยหลวงพ่อคิดมาตลอด สิ่งใดที่ครูบาอาจารย์เพิ่นสอนมา ทั้งๆ ที่มันก็บ่ได้ บ่เก่งคือเขาดอก ก็สู้เอาคุณแม่ สู้ ลางเทื่อไห้เด้ ลางเทื่อไห้ น้อยใจเจ้าของ บ่แม่นน้อยใจครูบาอาจารย์เด้ เพิ่นสอนเฮาปานนี้ เฮาก็ยังบ่สู้เอาปานนี้บ่ คันเฮาเกิดเฮาบ่เอา เพิ่นก็สิเลิกสอน ที่อาตมาอยู่ซุมื้อนี้ก็สู้ ใช้เวลาสู้คือกัน มันบ่ได้มื้อนี้ มันก็ต้องได้มื้ออื่น มื้ออื่นบ่ได้ก็ต้องได้มื้อฮือ เฮ็ดจนมันได้ จนลาวก็ได้ย้องอยู่ดอก หลวงตาเสริฐเนาะ หยอกคือจั่งลูกคือจั่งหลาน หยอก ยามอาบน้ำสรงน้ำ เฮาก็มีความสุขอยู่ล่ะ แต่ว่าเฮาก็บ่ได้อันนี้ดอก มันเป็นเรื่องเพิ่นเนาะ ครูบาอาจารย์ ลางเทื่อเพิ่นก็ปลอบ เพิ่นก็ประโลม เพิ่นก็ตีเอา ลางเทื่อก็ตีซื่อๆ นี่แหละ โยมแม่ หน้าบูดหน้าบึ้งใส่เฮาก็ซื่อๆ นี่แหละ เฮาก็ตื่น ตื่น เฮาก็พยายาม เฮาผิดอิหยัง เฮาผิดอิหยังเนาะ ลางเทื่อเพิ่นให้เขียนการบ้านไปส่ง ถืกแหน่บ่ถืกแหน่ เอาไปอ่าน เขียนจั่งซี้มันเขียนบ่ถืกเลยนี่ มักง่าย ว่าเฮา บางเทื่อเฮาก็บ่เป็นเด้ ไปลอกมาตัวนี้ เฮ็ดจั่งซี้ผู้ใดก็เฮ็ดได้ตัวนี้ ยามต้องไปค้นหาค้นคว้ามา หามาหาในโทรศัพท์เนี่ย ค้นเอา สิ่งใดบ่รู้นำเอามา จากคนที่บ่รู้ ก็เพิ่ม ก็พึ่ง ก็มีความรู้เพิ่มขึ้นมาอีกนิดหนึ่ง จากคนบ่เคยสู้ ก็ต้องได้สู้นี่ จริงๆ แล้วเนี่ยบ่เห็นอาตมาดอกนะ เป็นคนขี้อาย เป็นคนขี้ตื่น อันนี้สู้เพื่อครูบาอาจารย์บ่เด้ เอ้า เพิ่นมั่นใจในตัวเฮา เฮาก็สู้ให้เพิ่น การที่จะเว้าพูด การที่เฮาจะสู้ การจะเว้า มันเป็นเรื่องของเฮาอีกเรื่องหนึ่ง มันบ่แม่นเรื่องของเพิ่น เพิ่นบอก แล้วแต่เจ้าแหละ ทุกอย่าง ทุกสิ่งทุกอย่าง ข้อยก็ให้เจ้าไปเบิดแล้ว นั่นแหละ คันเจ้าบ่เฮ็ดคือข้อย เจ้าก็ต้องเจอลักษณะแบบนี้แหละ หรือจั่งมหาปาย เพิ่นพอใจ ครูบาอาจารย์เพิ่นพอใจ อันนี้ก็บ่ได้ว่าเพิ่นดอก เพราะว่าเพิ่นก็เรียนมาเนาะ เฮาก็คนบวชลาน ปี 14 15 นะโยมแม่ มันพอเข้าโลงแล้วเด้เนาะ นี่ก็อยู่นำหมู่ไปซื่อๆ อาศัยหมู่คณะนี่แหละ จริงๆ แล้วหลวงพ่อก็บ่นั่นดอก ของหมู่นี่ ที่บวชเข้ามานี่ หนึ่ง ตัวเจ้าของเนี่ย คิดว่าจะมาภาวนา มาภาวนาเอา สิบ่ได้มาเกี่ยวกับพวกนี้ บ่เกี่ยวกับพวกนี้ เพราะว่าเจ้าของมันบ่มีอยู่แล้ว เพราะว่าในการเว้าการจาในนี่ สิมาเฮ็ดจั่งซี้ มันบ่แม่นทางของเฮา ที่นี่มันบ่แม่นติ ในเมื่อเข้ามาตรงนี้แล้ว มันก็ต้องครูบาอาจารย์ มันสิเสียชื่อเสียงเฮาเด้ เขาสิถามเด้ว่าลูกศิษย์ผู้ใด เอ้า สู้ก็สู้อะ จนได้สองเวทีอะคุณแม่ คือจั่งมื้อวานนี่ ใจสิขาด หลวงตาโกกอะ โอ้ย โอ้ย ถอย คุยกับกัน กับพี่เลี้ยงเพิ่น กับมหานี่ โอ้ย ข้อยบ่ขึ้นเลยวันนี้ บ่ได้ บ่ได้ แต่ว่าเจ้าของอะ ก็มาคิดถึงครูบาอาจารย์นี่ อันเฮาบ่ขึ้น เบิดคักๆ มื้อ บ่ มื้อวานนี่ เว้าตามตรงนะ ตั้งแต่เขาประกาศให้หลวงตาประเสริฐพรุ่งนี้คิวที่ 2 หรือคิวที่ 3 โอ้ย คุณแม่เอ้ย คือจั่งมีคนมาตี เป็นหน้าเอิกเฮาเนี่ย ตึบตับ ตึบตับ ตึบตับอยู่ อันนั้นก็ยังดังแฮงอยู่เด้ อันนี้ก็ยังดังค่อยจักหน่อย ก็เริ่มแล้วล่ะ ก็เริ่มจะดี พัฒนาขึ้นมาจักหน่อยแล้ว บ่สู้ก็บ่ได้ ขึ้นเวทีแล้วมันก็ต้องต่อยตั๊ว ต่อยน้อยต่อยหลายอย่าง มันก็ต้องได้เปรียบข้อย ซัดหมัดเดียวก็ยังดีเด้เนาะ ดีกว่าขึ้นไปเขาเตะ แม่น บ่แม่นหยังดอก หลวงตาอ้วนลาวแย่งไมค์เบิด เว้าแต่พุ้น แต่ตื่นขึ้นพุ้นเนาะ บ่ให้หมู่เว้าจักเทื่อ อย่างนี้ลุมหาปาย หลวงตาอ้วน บ่ให้หมู่เว้าจักเทื่อ บัดนั้นก็อยากให้แต่หมู่อ้วนขึ้นมาแสดงธรรม เจ้าของเว้าเบิดมื้อ เพิ่นก็ม่วนดอกกับไมค์เนาะ พอแต่เว้าไปเว้ามา เพิ่นก็มีความเคยชิน สิ่งใดที่เราทำบ่อยๆ มันก็จะเป็นการดี บ่ได้เชิงดอก ห้วย แย่งตั๊วเนาะ อยากให้เฮาขึ้นหลาย มาโลด เว้าส่ำใดมันก็สิเว้าส่ำนั้นแหละ แต่กี้เสี่ยงไมค์คุณแม่ เสี่ยงไมค์กัน ลอยๆ เอา ยามสวดมนต์ ลอยเสี่ยงไมค์กันเด้ ข้อยไมค์เจ้าดอก ข้อย จนได้แต่งไมค์สายมา พระ สมัยอยู่ทุ่งหัวช้างเด้ ก็บ่ได้ไปโดนแล้วล่ะ 2 ปีแล้ว ออกจากพุ้นมาก็ 2 ปีแล้ว ญาติโยมเพิ่นก็ถาม จั่งใดน้อ ครูบาอาจารย์สงบสิไปนอนนำ ไปพักผ่อนนำเพิ่น ได้ทำบุญ แต่ว่าญาติโยมก็ดีดี คือจั่งซี้ล่ะโยมแม่ ไปทางพุ้นก็คือจั่งซี้ คือจั่งคนอยู่นำกันมาแต่โดน มีแต่พี่แต่น้อง สนิทสนมกัน ขนาดไปอยู่นำโยมแม่ทางโน้นก็ยังบ่โดน ก็คือจั่งพี่จั่งน้องกัน พ่อใหญ่ลุเบิ่งแหน่ แปลกเด้ แปลก จั่งว่าไปหลงคารมเพิ่นจั่งใดบุ เฮ็ดผ้าป่าไปซอยเพิ่นอยู่ นี่ บ่ต้องคิดฮอดดอก สิได้มาดู สิได้เฮ็ดผ้าป่าไปซอยเด้อ เพราะว่า ก็จั่งลัง ไอ้วันที่ 7 เดี๋ยวสิไปสมทบ ไปองค์เดียว พ่อใหญ่กึก พ่อใหญ่จ่อย แต่ว่ากึกนี่ซักผ้าซักแพรแล้ว บ่ไปบ่ได้ ว่าซั่นติ พี่น้องเพิ่นอยู่ทางพุ้นเด้ พ่อใหญ่กวง พ่อใหญ่ บ่ อันเพี้ยนเพิ่นน่ะแหม พ่อใหญ่วี แม่ใหญ่เผย ฮักกันคัก นี่แหละเพิ่นว่า คนมันเคยทำบุญไว้ต่อกัน อยู่ไสเห็นหน้ากันก็จั่งซี้ล่ะ เบิ่งซื่อๆ เด้ ตะคอใต้เฮานี่ กับอยู่หนองขะยังนี่ แต่หลวงพ่อนี่ รู้สึกว่าทางพุ้นเฮาน่ะ จะสนิทมากกว่า จะสนิททางพุ้นเฮามากกว่า เพิ่นก็บ่รู้ล่ะ บ่รู้ ทั้งๆ ที่เฮาก็บ่แม่นคนแถวนี้นะ เป็นคนอุดร พุ้นล่ะ ผ้าป่า ขอครูบาอาจารย์แล้วล่ะ ทีแรกก็ถามอาจารย์โกว่า ขอไปนำแหน่ บ่มีรถเด้ น้ำมันมันแพง เพิ่นก็ว่าให้ไปอยู่ดอก แต่ว่าสิไปก็ต้องไปวันที่ 6 เด้ออาจารย์ เพิ่นก็งึกๆๆ คือจั่งโยมแม่เพิ่นที่นั่นน่ะเนาะ กว่าสิเว้าได้ หลวงพ่อก็ต้องถามเพิ่นแต่หัวปีคือกันล่ะ เพราะว่าเดี๋ยวฮอดมาสิบ่ได้ถาม ซั่วเพิ่นสิเว้า รถสิออกก่อนเนาะ ก็ต้องเว้าก่อน ถามแต่มื้อแรกนี่มาฮอด ย้านเพิ่นมาตอบมื้อขึ้นรถนะ ย้านบ่ทัน ก็เลยถามไว้ก่อน เพราะว่าเดี๋ยวผ้าป่า ตามจุดไป จุดประสงค์เฮาก็คือจั่งเทถนน เนี่ย เขามาแย่งซีนเฮาไปก่อนเลยนี่ อันนั้นหลวงพ่อจัดแล้วก่อน น่าจะเอาช่วงกุมภาน่ะ กุมภาจะพอดี ก่อนงานเทศน์ประดับธรรมเฮา ทีนี้ไอ้พวกนี้มันก็กระจายออกแล้ว ปัจจัยก็เอาตามกำลังอะเนาะ ซอยกัน นี่งบทีแรกก็ 2-3 หมื่นเอง หมดเป็นแสนเด้ ภายในมื้อเดียว ญาติโยมเฮามีแต่คนรวยๆ แต่ว่าหลวงพ่อว่าก็สู้บ้านเฮาทางพุ้นบ่ได้ดอก จั่งใด๋ก็ฮอดพระประธานใหญ่ มีแต่คนรวยๆ บ่ทันจกจักเทื่อ แต่ว่ามื้อเทปูนนั่นล่ะ มันต้องจกให้มันแล้วมื้อนั้น จากกองกลางเฮาเบิด เฮาก็ต้องหาเจ้าภาพเด้ หาเจ้าภาพให้มันได้เด้ ผู้ละเที่ยวสองเที่ยวเลยแหละ ซอยกัน มันก็เป็นบุญพวกเจ้าหั่นแหละ ก็มองเห็นความสำคัญอยู่ดอก ในการเดินทางไปทางมา หน้าวัดน่ะ มันยากอีหลี หลวงพ่อก็บ่เคยเว้าดอก มีเว้ามื้อนี้สิส่งท้ายอยู่ดอก บ่แม่นหมู่กลับไปนอนเบิดแล้วบุ ยัง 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 นี่ก็ฮักกันอยู่ ฮักกัน ฮักกัน นี่ก็บ่เคยพ้อกันจักเทื่อดอก อยู่บ้านทางเดียวกัน มาเห็นกัน ฮักกัน ฮักแพงกัน มีหยังก็ให้ต่อกัน เป็นคนที่คบได้นั่นแหละ ผู้ใดคบลาวก็จนละ ลาวก็จนละ มีหยังก็จกให้เบิด ซอยกัน มันก็บ่มีของผู้ใดดอก จั่งซี้ก็ คันเฮามีก็เพิ่นมีคือเก่า คันเพิ่นมีก็ส่ำเฮามี บ่ว่าของผู้ใดดอก เว้นแต่จะบ่ขอเท่านั้นแหละ เงิน ต่างคนก็ต่างซอยเหลือกัน ญาติโยมมาก็เบิ่งกันเด้อ ผู้ใดมีบ่มีก็เบิ่งดูแลกัน เวลาเดินทาง เขาสิบ่มานำเฮาเด้ ว่ากูบ่ไปนำดอก บ่มีเงิน มีบ่มีก็ไปโลด ขึ้นมา หมู่บ่มีก็เลี้ยงหมู่ตั๊ว ยามเขามีเขาก็สิเลี้ยงเฮาคืนตั๊ว นี่ ทำสิ่งใดต้องได้สิ่งนั้น บ่แม่นว่าบ่ได้เด้ นี่ยิ่งทานกับคน เนี่ย ยิ่งกับทานกับคน ได้อานิสงส์แฮง เพราะว่าคนน่ะ สักมื้อใดเขาจะมีคุณตอบแทนเฮาเด้ บ่แม่นว่าเขาสินั่นเฮาเด้ เฮาก็ต้องซอยเหลือเขาก่อน มันก็บ่มีผู้ใด ก็มีแต่พี่น้องๆ กัน มานำกันก็มีแต่พี่น้องกัน ฮักกันไว้ คันบ่แม่นญาติกันก็บ่ได้มานำกันดอก เห็นบ่ซั่น บ่ได้มานำกัน เฮ็ดจั่งใดก็บ่ได้มา ปากหวานปานใดก็บ่ได้มา มีพวกเฮานี่ล่ะฮักกัน หลวงพ่อก็ดีใจอยู่ดอก เห็นครูตุ๊ เห็นแม่ แม่ๆ น่ะเนาะ เจาะจงบ่ได้อะ ทุกแม่น่ะที่มา ก็มีคุณต่อหลวงพ่ออยู่ดอก ก็ได้ไปขอกินข้าวนำเพิ่นอยู่ ประมาณเดือนหนึ่งพุ้นมั้ง ว่าหั่น ปีที่แล้วนั่นเนาะ เพิ่นก็บริการดีดอก แต่การบริการก็เบิ่งเขตจำกัดนะ เดี๋ยวพระมันจะม่วนนะ ปรมัตถ์ก็จะดูหลายเถาะ เป็นงานจั่งซี้ก็พอนั่นอยู่ แต่คันมัน อันนี้ก็งดๆ ไว้แหน่ก็ได้ ปรมัตถ์ยามมื้อเช้าเนาะ อย่าไปตามใจปากมันหลาย เฮ็ดคือครูบาอาจารย์เพิ่นพาปฏิบัติมา มันบ่ตายดอกคุณแม่ มีแต่กินหลายแล้วมันสิตาย มันบ่ได้เฮ็ดงาน นอน บ่แม่นตายเผาเด้ ตายจากพระนะ สึกนะ เขาเอิ้น ภาษาพระเพิ่น ตายจากพระ สึกไปเอาเมียนะ เขาว่า ระวังตายเด้อ กินแล้วก็นอน เฮาก็พิจารณาเอา สิ่งใดที่ควร สิ่งใดไม่ควร การให้ทานของเฮา ยามมื้อเช้าก็เบิ่ง โดนๆ วันพระใหญ่ก็จั่งฉันเทื่อหนึ่งก็ได้ดอกเว้ย หยังก็สิมาแต่บุญพระนี่แหละ หลวงพ่อก็อยากไปอยู่นำอยู่เด้ มันอุดมสมบูรณ์เนาะ แม่นบ่ พ่อใหญ่ลูก เอา ไป หาเข้าทางจงกรม ผู้ใดเมื่อยก็พักผ่อน พระเจ้าก็ป่วยเนาะ มาบ่ทำงานให้เนาะ มันก็คือจั่งเจ้าเห็นล่ะ อยู่พุ้นก็จั่งซี้ ก็จั่งซี้ ก็จั่งพุ้น ก็คือจั่งเจ้าเห็นนี่ล่ะ ยามเพิ่นคุย เพิ่นก็คุยเด้ โอ้ย สิได้แต่ดึงขาข่อยลงไปแล้ว โอ้ย ขอโมทนาบุญนำเด้อ สิอาศัยโยมแม่นี่ล่ะ นี่ล่ะ สู้เอา แต่ว่าไปทางพุ้นน่ะบ่ไหว คุณครูชัยวัฒน์เพิ่น อู้ ตื่นเสียงเฮาอยู่ ออกนั่นล่ะ เฮาก็เป็น เนาะอาจารย์ มันก็ธรรมดา พี่น้องมาพ้อกันเนาะ พี่น้องพ่อใหญ่กึก พี่น้องหลวงประเสริฐ มาพ้อกัน โดนๆ จะมาพ้อกันเทื่อหนึ่ง แต่ว่าโดนๆ ก็สิไปยามอยู่ดอก จักมื้อสองมื้อ สิไปอยู่นำก็สิบ่ไปดอก มันจะบ่ จะม่วนอย่างเดียว เฮาก็น้อมเข้ามาหาเจ้าของ แล้วก็ปฏิบัติเอาสิ่งที่เพิ่นบอกเฮานั่นน่ะ บ่แม่นว่าม่วนแต่เพิ่น ถิ่มแต่กายเจ้าของอยู่นั่น ม่วนแล้วก็น้อมเข้าไปหาเจ้าของ ประพฤติปฏิบัติเอา อันที่ข้อยจดไว้นั่น จดไว้ในจิตน่ะมันลบเบิด เพิ่นรู้ ข้อยก็เลยบ่ได้จด ตอนข้อยนั่งคุยกับหลวงตาอาอยู่ เทิงไห้เทิงเว้า คุณแม่ เทิงไห้เทิงเว้า จนได้โอเอากันกับครูบาอา จนเพิ่นคุยเนาะ มื้อนี้ล่ะหลวงตาเสริฐสิได้ดึงขาลงว่าซั่นเด้ ตามที่จดไว้แล้วมันบ่มีจักโตที่ออกมาเลย ธรรมมันหลบ มันเห็นแล้วมันตื่น อ่ะ เจริญพร สา